เปิ้นบ่มีคนเฝ้า ญาติโยม บ่มีคนเฝ้า อย่างไร่เฮามีนะ เปิ้นจะเอาออกมาจากไร่ เอามาตั้งริมถนน เอามาตั้งริมถนน แล้วก็พืชผักผลไม้เหล่านั้นก็เขียนราคาติดว่า ราคากี่ยูโร กี่ปอนด์ แล้วก็เปิ้นมีบล็อก มีบล็อกก็คือมีตู้ใส่ปัจจัยสตางค์ โทษ ถ้าเราต้องก๋านเปิงใจ๋ เปิงใจ๋ว่าจะซื้อแตงโมก็ดี จะซื้อเต้าแตง จะซื้อผักแฟง จะซื้อบ่าฟักหมุ่น บ่าฟักแก้วลูกนี้นี่นะ เฮาจะซื้อนี่นะ เฮาก็เอาสตางค์หยอดลงในบล็อก ลงในตู้ แล้วก็ถือเอาไป แล้วก็เปิ้นบ่คดบ่โกงกั๋นเลย มีความซื่อสัตย์ บ่คดบ่โกงกั๋น ถึงแม้ว่าจะบ่มีคนเฝ้าก็ไว้ใจ๋ ไว้ใจ๋ผู้คนว่า เออ ตี้เปิ้นเอามาขึ้นมาขาย เอามาตั้งไว้ตี้ข้างไร่ เป๋นน้ำพักน้ำแรงของเกษตรกร เปิ้นทำก็หวังอยากจะได้ปัจจัยเงินทองจากก๋านกสิกรรม ก๋านเพาะปลูกเนี่ย ความซื่อสัตย์นี่เป๋นสิ่งสำคัญ ซื่อสัตย์นี่เป๋นสิ่งสำคัญ ซื่อกิ๋นไม่หมด คดกิ๋นหมดนะ ญาติโยม เหล็กงอใช้เป๋นเคียว ไม้งอใช้เป๋นขอนะ ไม้งอใช้เป๋นขอ เหล็กงอใช้เป๋นเคียว คนคดอย่างเดียวใจ๊ก๋านบ่ได้ ญาติโยม คนคด คนขี้โกง คนขี้โลภ ขี้อำ ขี้เบียด ขี้บัง กิ๋นต๊อบ กิ๋นแต๊บกับคนนั้นคนนี้เนี่ย เปิ้นบ่ใจ๊นะ ในตางพระพุทธศาสนาเนี่ย บ่ไว้เนื้อเจื้อใจ๋ ถ้าบ่มีความสัตย์ซื่อแล้วเปิ้นบ่ใจ๊ ใจ๊ก็ใจ๊สักครั้งสองครั้งเตื้อเดียว โอ้ บ่ใจ๊ละ ไม้กด ไม้ขอ ไม้กด ไม้ง่าม ไม้งอเนี่ยใจ๊แป๋งขอ เหล็กงอใจ๊เป๋นเคียว คนกดอย่างเดียวใจ๊ก๋านบ่ได้เนี่ย ญาติโยม เพราะฉะนั้น ตางพุทธศาสนาสอนหื้อเฮาได้มีความซื่อสัตย์สุจริตต่อตนเอง ต่อสังคมครอบครัว ต่อปี้ต่อน้องวงศ์วานญาติมิตรตังหลายนะ จะไปลับตานบังใบ จะไปโลภ จะไปอำ จะไปเบียด จะไปบังกั๋น อยู่ด้วยกั๋นด้วยความร่มเย็นเป๋นสุข เฮาสังเกตว่าเวลาผัวเมียอยู่ตวยกั๋นเนี่ย ญาติโยม ผัวก็ซื่อ เมียก็ซื่อ ผัวแก้วเมียแสง ผัวแปงเมียรัก บ้านนั้นเปิ้นมีความสุขนะ มีความสุข